కేఎస్ నాయుడు. కేఎస్ నాయుడు సైతం ప్రశ్నిస్తూ యూట్యూబ్ ఛానల్ స్వాగతం. కూటమి ప్రభుత్వానికి ఎదురు దెబ్బే అనుకోవాలి. ఎందుకంటే చంద్రబాబు నాయుడు గారు సీఎంగా ఉన్నప్పుడు స్కిల్ డెవలప్మెంట్ స్కామ్ జరిగిందనే ఆధారంతో చంద్రబాబు నాయుడు గారిని అరెస్ట్ చేసి జైల్లో పెట్టడం కూడా జరిగింది. అయితే ఈ కేసు ఈడీ పరిధిలో ఉంది కదా, 23,54,00,000 వరకు సీజ్ చేసిందన్నది వార్త. అయితే ఈ వార్త సోషల్ మీడియాలో వస్తుందే తప్ప ఏ ప్రెస్లోనో లేకపోతే మీడియాలోనో పెద్ద చూపించడం లేదు. ఎందుకు చూపించడం లేదనేది అందరికీ తెలిసిన విషయం. నేనేమంటానంటే, ప్రజల సొమ్మును ఎవరు అధికారంలో ఉన్నా, ఎవరు దుర్వినియోగం చేసినా అది తప్పే. సో దానికి సంబంధించినటువంటి వార్తలు వచ్చినప్పుడు ఖచ్చితంగా ప్రజలకు తెలియజేయాల్సిన బాధ్యత ప్రింట్ మీడియాగా ఉంది. కానీ చేస్తుందా? వాళ్ళ విజ్ఞతగా వదిలేస్తుంది. బాబు గారు జాగ్రత్త. ఇది